หลังจากปล่อยทีเซอร์ตัวแรกของเพลง ถิ่มอ้ายไว้ตรงนี้ล่ะ เมื่อวันที่ 13 พฤศจิกายนที่ผ่านมา เพลงนี้ก็ฮิตติดเทรนด์ของ YouTube และมียอดวิวหลักแสนวิว และเมื่อวันที่ 20 พฤศจิกายน ก็ได้ปล่อยไลลิก MV ของเพลงถิ่มอ้ายไว้ตรงนี้ล่ะ เพียงวันแรกที่ปล่อยเพลง ยอดวิวก็พุ่งสูงถึง 1 ล้านวิว และล่าสุดก็มียอดวิวหลายล้านวิวแล้ว สวัสดีครับ ผมไผ่ พงศธรครับพี่น้องครับ ขอบคุณทุกแฮงใจด้วยพี่น้องเด้อนะครับ ที่ให้เกียรติติดตามและก็ให้กำลังใจสำหรับบทเพลงใหม่ล่าสุดของไผ่ พงศธรนะครับ ถิ่มอ้ายไว้ตรงนี้ล่ะ แล้วก็สำหรับผู้ใดที่อยากเบิ่งมิวสิกวิดีโอเร็วๆนะครับ มีข้อแม้อยู่ว่า ถ้าพี่น้องนะครับติดตามครบนะครับ หรือว่าชมครบ 20 ล้านนะครับ เพิ่นสิเฮ็ดมิวสิกวิดีโอออกมาให้พี่น้องเฮาได้เบิ่งกันทันที ฝากเป็นกำลังใจให้ไผ่ พงศธรแหน่เด้อนะครับ กดแชร์กันหลายๆครับ ถิ่มอ้ายไว้ตรงนี้ล่ะ ถิ่มอ้ายไว้ตรงนี้ล่ะ ซิงเกิลใหม่มาแรง จากไผ่ พงศธร